안녕하세요. 연우입니다. 오늘도 되게 막 햇빛이 쨍쨍 띄어요. 근데도 휴가를 즐기시고 있으리라 생각합니다. 되게 더운 날 물놀이 즐기시면서 오늘은 또 어디서 무엇을 하고 바닷가에 가서 되게 막 즐기시는 모습, 되게 막 사람이 많고 막 그런 거 하고 보고 있습니다. 네, 연우는 오늘도 공장에 나와서 이렇게 방송을 켜고요. 또 오늘도 또 연우는요 공장 안에서 즐겨보려고 합니다. 연우는 오늘도 이 더위야, 그죠? 재밌게 싸워가면서 일을 해보려고 또 하고 있습니다. 항상 이렇게 버벅거리기도 하고 막 그러기도 해요. 왜냐면 지금 어디다 놨어야 되나 막 그 생각과 겹치는 바람에 그렇습니다. 오늘 화요일인가요? 화요일이네요. 또 내일까지 하시는 분들이 많고 그 주 3, 4 지나서 토, 일이 껴있기 때문에 6일까지 즐기시는 분들도 계시리라 생각합니다. 모든 부분에서 보면 저희 이렇게 출근할 때 보면 거의 다 나와 계세요. 그분들은 또 언제 휴가를 가실지 날짜를 어떻게 잡고 15일 지나서 잡는 분들도 계시고 그러리라 생각합니다. 하지만 지금 가서 즐기시는 분들도 계시지 않을까. 근데 거의 나와 계세요. 저희 이쪽에는 거의 출근들 하셔서 다들 일들 하시고 계시는 그런 부분입니다. 지금 8시가 다 돼가요. 저도 아침에 일 좀 보고 하느냐고 방송을 좀 이렇게 켰습니다. 어쩌면 이 시간대 키는 게 참 좋을 것 같기도 하기도 해요. 또 왜냐면 근데 출근과 맞물려 있는 부분일 때 오늘 같은 경우, 어제 같은 경우 이런 부분에서 휴가들 즐기시고 있는 부분에서 오늘은 좀 늦잠 좀 자고 일어나서 이따가 시원하게 야외를 가야지 하시는 분들도 계실 거라고 생각합니다. 연우가 항상 이런 어떤 사소한 아니면 크게 어떤 부분에서도 얘기를 하면서 방송을 하고 있지만 항상 연우가 이렇게 시작하는 건 그렇지요. 아침과 뭐 하면서 인사로 시작하면서 항상 제 곁에 층간소음 저 깔려있는 부분, 그죠? 그 부분을 얘기하고 있어요. 소음이라는 거에서도 지금 있지만 현재 건설 쪽에 지금 현재로 뭐가 문제다 지금 많은 얘기들이 오고 있어요. 이렇게 들리기도 하고요. 이렇게 뉴스에서도 많이 보고 있는데요. 연우 같은 경우는 그런 부분에서는 뭐라 얘기할 수 있는 부분이 아닌 부분이기 때문에 스쳐 지나갑니다. 어느 뭐 건설 쪽이다 건축 쪽이다 그런데요. 많은 불안함들이 있지 않을까 참 그런 걱정, 지금 살고 있는 데서 그런 일이 벌어진다면 그분들은 어떻게 그냥 자그마한 걱정을 할 뿐이라는 거. 그 어떤 부분에서 크게 이렇게 저기는 해주지 못하겠지만 그런 걱정, 이렇게 작게 이렇게 걱정이 되는 부분이기도 합니다. 제가 건축 쪽에는 큰 저기를 얘기할 수 없지만 소음에 대해서 층간소음이나 이런 부분에서는 많은 얘기를 해요. 하지만 다른 부분, 열 같은 거 있죠. 열이란 부분이 되게 크게 다가와요. 연우 같은 경우는 한참 전부터 얘기했지만 더위라는 거, 더위에 대해서도 되게 많은 민감한 부분이에요. 제가도 겪고 있거든요. 왜냐면 이 안에서 이렇게 일을 하면요, 창문이고 환기를 시킨다 다 열어놓지만 밖에 열이 되게 막 뜨거워요. 그러다 보니까 밖에 열이 안으로 들어오면서 여기서도 밀어낸다 하더라도 되지 않는 부분이 되게 많아요. 열이 저희도 막 선풍기 틀어놓고 창문이 되게 많아요. 다 열어놓고 문도 다 활딱 열어놓고 그 부분에서 열기를 밖으로 빼낸다 해도 나가는 부분이 없다. 왜? 밖에 열이 더 뜨겁기 때문에 그런 부분도 있다. 연우가 이렇게 생각하는 부분에서는요. 그래서 다음 부분에서 만들려고 하는 부분이 그 열을, 그죠? 밖에 열 차단 쪽으로도 많이 있고 생각하고 있고, 그죠? 추운 것도 마찬가지다. 그 부분으로 가려고 하는 게 있다. 제가 다음 개발 쪽에는 그쪽에, 그리고 불이라는 거. 불.
그죠? 불이 옮겨 붙지 않는 그런 부분. 무언가를 칠해서가 아니라, 자체에서, 그죠? 설치하는 부분에서 그 모든 거를 막아주는 부분을, 다 만들어 놨어요. 다 만들어 놓고, 실질적으로 제가, 특허와 모든 걸 하면서 방음까지도, 그죠? 소리가 들리지 않는 부분까지도 같이 가려고 한다라는 얘기를 또 하고 있어요. 저번 방송에도 했었던 얘기거든요. 하지만 소음과, 그죠? 층간, 바닥 소음은 이미, 연우가 이렇게 해놨다고 생각을 하기 때문에 그 부분에서는 더 업그레이드 한다. 그 부분에서는 다른 부분으로 갈 거예요. 그렇지만, 벽에, 그죠? 그게 되게 심각하다 생각합니다. 여름에 이렇게 덥죠. 겨울에도 많이 춥다고 봅니다. 연우 생각이에요. 연우 생각이지만 여름에 이렇게 덥잖아요. 겨울에 분명히 춥습니다. 한파라는 게 있지 않을까라는 생각이 들어요. 연우 생각이지만 연우만의. 근데 여름에 이렇게 더운데 겨울에 따뜻하다. 그건 거의 볼 수 없지 않을까라는 생각을 연우가 하고 있어요. 연우 생각을 얘기하는 겁니다. 다른 부분 뭐 기상청이나 뭐 이런 쪽이 아니에요. 다만 그 부분을 보고 있는 거죠. 그러면 앞으로 점점점 뜨거워진다라는 생각이 들거든요. 그 부분적으로. 연우가 어느 부분을 보면 이 부분에서 차단을 해서 밖에 열이 들어오지 않게끔, 그죠? 어느 정도만 막아준다 해도 안에 부분에서 시원함, 그죠? 들어왔을 때 밖에는 어쩔 수가 없어요. 하지만 안에 부분에서 집에 들어왔을 때, 공장에 들어왔을 때, 했을 때, 그리고 불이 났을 경우 어떤 부분, 그런 부분으로 많이 생각을 해야 되지 않을까. 밖에서 이루어지는 거는 되게 광범위하잖아요. 그렇기 때문에 어느 부분을 이만큼만 막을 거야 해서 되는 부분은 아니다라고 생각합니다. 전체적으로 보면 이게 되게 하기 때문에 동그란 그 저기를 할 수 없잖아요. 어떻게 할 수, 나중에는 모르겠어요. 또 과학 영화처럼 지구에 그 저기를 하고 공기 정화를 시켜서 나중에는 딱 저기 했더니 되게 맑은 그런 지구가 됐더라라는 얘기가 있을 수도 있겠지만, 지금 현재로는 어떤 저기도 해결해 줄 수 있는 별리가 없잖아요. 다만 작은 공간 안에서 해결할 수 있는 방법은 있다. 분명히 있다라고 생각합니다. 연우는. 그 부분에서 연우가 다음 개발로 그 부분을 하려고 하고 있다. 그 얘기를 하고 있어요. 항상 보면 쟤 또 푼스 떨고 있어. 말로만 잘할 거야. 아우 말로는 못해. 그럴 수도 있겠지만 실질적으로 그렇게 만들어질 수도 있다라는 거 그렇게 생각해 주셨으면 좋겠습니다. 어느 부분에서 보면 연우가 지금도 뭔가를 하고 있지만, 처음에서 그렇지만 건축과 인테리어는 틀리다 라는 구분을 지어요. 왜냐하면 하나 얘기하면요, 이건요 건축으로 다 몰고 가더라고요. 근데 건축에 대해서 제가 어느 부분에 밑에 바닥면과 위에 부분에서 그 부분에 해결이 됐다. 그렇지만 해결 안 된 부분이 있어요. 옆에, 그죠? 옆에 소음, 여기 소음. 지금 되게 그 부분이 되게 심각하다고 봐요. 어느 부분에서 심각하냐 보면 이 부분에서 울림과 모든 게 있다. 그 부분에서 제가 많은 거를 얘기하지 않겠습니다. 왜냐하면 그 부분도 제가 다음에 할 수 있는 부분에서 많이 이렇게 되는 부분이다 보니 그 부분은 많이 넘어가는 부분이 많아요. 그 부분을 다 이렇게 제가 얘기할 수 있는 그런 여기는 아닌 것 같습니다. 연후에 생각하고 있는 부분과 이 부분만 있을 뿐이지, 그 부분에 실현하는 부분에서도 많은 내가 연우가 아무리 좋은 제품을 한다 하더라도 거기서 실질적으로 사용을 해주지 않는다면 소용이 없다고 봅니다. 그래서 연우는 어떤 생각을 하냐, 개인적으로 내 집은 내가 하자라는 생각이 많이 드는 부분이에요. 내 집은 내 스스로. 왜냐하면 그 모든 하나의 통합적인 저기를 한다고 하면 되게 광범위하기 때문에 안 하려고 하지 않을 거라고 봅니다. 하지 않을 거다 이렇게. 왜냐하면 한다 해도 그 부분에서 많이 빠질 것이다, 안 할 것이다 라는 생각이에요. 그래서 연우는 어떤 방식으로 얘기를 하고 싶냐면요, 개인적으로, 그죠?
내 생활 공간은 내가 만들어 간다라는 생각이 듭니다. 그 누가 해주는 것도 아니고 내가 해야 되는 부분이다. 왜? 내가 살고 있는 곳, 내가 편안해지기 위해서 하는 부분이지 누가 나를 위해서 해주는 부분은 없다라고 봅니다. 우리가 그죠? 내가 스트레스 안 받고 내가 저기 하기 위해서 왜? 밑에와 위에가 싸움이 시작된다면 서로 스트레스 받거든요. 그런 부분에서 내 공간은 내 스스로 그죠? 옆에서든 어디서든 다 똑같아. 개개인이 그 생각을 통합적으로 한다면 다 똑같은 생각 아닐까요? 그런 부분 누가 해주지 않습니다. 절대로. 저는 그렇게 생각해요. 절대로 내가 이곳을 집을 샀어요. 그러면 이건 나의 적이지 그 누가 다른 사람이 나의 집을 꾸며주거나 뭐 하지 않듯이 그렇다고 봅니다. 절대적이라는 거. 절대로 누군가 해주지 않는다는 부분. 그래서 내 공간은 내가 지켜야 되는 부분이 아닌가라는 생각이 들어요. 연우도 그런 생각을 하다 보니까 그런 부분에서 개발을 하게 되는 부분이 되게 많아요. 왜냐하면 내가 더우니까. 그잖아요. 내가 덥잖아요. 다른 사람이 덥지 않아요. 다른 사람 더운데 제가 어떤 걸 해보냐면요. 이 부분이 있어요. 다쳤어요. 그러면 그냥 우리는 말로 할 수 있어요. 얼만큼 고통스럽고 아픈지는 모릅니다. 다만 얘기를 해요. 조심하지. 아프지 않아? 그런 부분. 하지만요, 그거는 스쳐 지나가잖아요. 그러고 나서, 하지만, 보면, 내가 다쳐보면요, 제가요, 이렇게 살짝 부딪혀보고, 뭐를 해보면요, 어마어마하게 아파. 막, 진짜 통증이 버틸 수가 없어. 그럴 때 무슨 얘기를 하냐면, 쟤 뭐 했을 때 얼마나 아팠겠는가. 그때 얘기뿐인 거예요. 지나가면 또 잊어버리죠. 그런 부분. 내가 아파봐야 그 부분을 알 수 있다. 똑같이 느끼는 거지, 그 부분에서 뭐 대충, 그래, 얼마나 아플 거야. 라는 그 부분, 그냥 생각에 잠기 있고, 어떻게 조심하지 그랬어. 그걸로 끝나는 거 아닌가. 라는 생각이 듭니다. 그런 생각. 그 부분에서도 내 스스로, 연우가 항상 얘기하지만 건강과 모든 거 내가 지켜야 된다라는 게 하듯이 다른 부분에서 내 스스로 다 해야 모든 게 끝난다고 봅니다. 내 스스로. 누군가 지켜주는 그런 여기가 아닌 내 스스로. 그죠? 내 스스로 내가 하듯이 내 집에, 내 공장에 모든 걸 다 해야 되는 부분이 아닌가라는 생각을 합니다. 그런 부분에서도 연우가 그렇게 얘기를 하는 거예요. 모든 거에서 보면 내가 고통스럽고 내가 뭐 하기 때문에 이걸 해결하는 부분이지 내가 고통스럽지 않으면 해결을 별로 할 마음 생각도 하지 않을 때가 있습니다. 그냥 그래 저 소음 때문에 막 그래 그렇구나 하고 지나가지 않나요? 그럼 만약에 내가 이 부분에서 나라는 저기보다도 어느 곳에서 그런 심각한 저기가 있다면 그때는 아마 그 파고 드실 것 같아요. 높은 분이 그런 저기를 겪고 있다. 그러면은 야 이거 있잖아 심각해 빨리 해결해 하지 않을까요? 그 생각도 해봅니다. 왜냐하면 직접적으로 하셔야 알지 않을까요? 라는 생각을 제가 하는 부분에서 얘기하는 거예요. 왜냐하면 실질적으로 내가 이렇게 느껴지고 내가 다가오고 뭐하고 하지 않는다면 그 무엇도 내가 느낄 수가 없다. 그죠? 그냥 어머 사건이 났어. 어머 이런 일이 있었어. 어머 이런 일이 벌어졌어. 라는 걸로 끝나지 않을까요? 그런 부분에서 얘기하는 얘기하는 겁니다. 연우는 좀 푼수도 떨고 쟤는 막 쓸데없는 소리도 하고 하지만 때로는 그런 부분에서 그냥 푼수 떨듯이 하는 또 얘기예요. 하지만 그렇게 흘려 들어주셔도 좋고요. 또 생각을 한번 해보셔도 좋고요. 그건 모두가 듣는 사람 개개인의 선택 아닌가라는 생각이 듭니다. 연우가 선택하는 부분이잖아요. 연우가 선택해서 이 얘기를 하는 부분이다 보니까 이렇고 저렇고 그렇지 않나라는 생각을 해봅니다. 어느 부분에서 이렇게 보면요. 모든 게 그렇습니다. 저도 소음에서 제가 오랫동안 했듯이 왜냐하면 저는 스스로 다른 부분을 그저 밖에서도 어떤 큰 소리가 막 났을 때 막 다 들리고 어느 부분에서 막 했을 때 다 들리고 막 그러잖아요.
그런 부분에서 많이 생각을 하고 하는 부분, 그 부분을 어떻게 제가 만약 이런 쪽에 그죠? 쇠 쪽에 일을 하지 않았다면 그 부분은 그냥 생각으로 끝나지 않았을까라는 생각이 듭니다. 모르기 때문에. 그걸 어떻게 해결해야 될지 모르기 때문에 그러지 않을까라는 생각도 해봅니다. 모든 부분에서 다 그래요. 모든 부분에서 다 그렇게 좀 이렇게 어우러져서 다 가는 부분 아닐까라는 생각도 해봅니다. 건설 쪽에도 보면 지금 건축 얘기는 제가 이렇게 굳이 많이 할 필요는 없는 부분이에요. 제가 얘기하지만 골조내가 세우는 거 아니고 제가 모든 기둥 세우는 거 아니고 뭘 하는 부분이 아니기 때문에 그 부분에서 많은 얘기를 하지 않아요. 하지만 또 이 얘기를 한번 해보고 싶은 생각은 있어요. 지진이라는 거, 그죠? 내진, 그죠? 내진과 지진이라는 거, 그 부분에서도 한번 좀 사소하게 작게 얘기하고 싶은 부분도 있어요. 저한테 이렇게 하면은 제가 어딘가에 그 부분을 이렇게 얘기한 적이 있어요. 대표님 관심이 있으시면 저한테 연락 주십시오 하고 이렇게 해서, 하지만 그 부분에서 무언가를 다 넘겨달라고 하면 그 부분이 다 넘겨질 수 없는 부분이 있어요. 진행하는 거와 진행되지 않는 부분과 모든 게 있기 때문에 섣불리 모든 걸 넘겨주지 않는 부분도 분명히 있습니다. 줄 수가 없기 때문에 그런 부분도 있어요. 왜냐하면 그 부분을 하면서 나의 그 부분을 좀 보여주는 그런 부분도 있지 않을까. 연우 같은 경우는 층간소음 다 오픈했어요. 다. 왜? 자신하니까. 그리고 그 부분에서도 잡을 수 없는 부분이 꼭 있고, 그렇기 때문에 그거는 연우가 노하우를 갖고 있기 때문에 그 부분에서는 신경 쓰지 않는 부분이에요. 왜? 그거에 대해서는 연우만 알고 있기 때문에. 그래서 오픈 다 해버렸어요. 따라 하시든 뭐라도 그거는 제가 뭐 어디 가서 막 막는다고 해서 안 하고 뭐 그런 부분이 아니에요. 그 부분을 염려하지 않습니다. 어느 구간에서는 건설 쪽에 내가 거기 들어가는 그 부분에서는 연우가 알고 있는 게 많지만 그 부분에서 많은 오픈하지 않아요. 총합적으로, 그죠? 데시벨 받고 하는 건 최고의 데시벨을 연우가 받아보겠다라는 했어요. 그걸 했기 때문에 그 부분은 받으면 되는 부분이거든요. 그거 걱정하지 않아요. 어느 면에서 보면 다른 부분, 그죠? 다른 부분에서도 작은 연결성이 있다면 그 부분을 찾아서 하는 부분, 연결해주는 부분, 그런 게 있지 않나. 부속과 부품이라는 얘기가 있죠. 부속과 부품. 무엇을 자동차를 만들어도 부속과 부품이 필요합니다. 그거 없으면 안 되는 부분이거든요. 그렇게 생각하시면 될 것 같아요. 저희도 지금 무언가를 하고 있지만 부속과 부품이 꼭 필요합니다. 얘를 만들기 위해서는 그 과정 안에서도 어마어마한 게 들어가요. 그런 부분, 그런 거를 생각하면서 그렇구나 이렇게 이해해 주셨으면 좋겠습니다. 그냥 그거는 그거다. 이렇구나. 그죠? 저희가 모든 걸 이렇게 얘기하면서도 그걸 다 이해할 수 있는 부분이 없을 수도 있습니다. 다 어떻게 알고 이해하고 그 부분이 다 모든 걸 나 다 할 수 있어 라고 보기는 힘들지 않겠나라는 생각이 듭니다. 연우 생각이지만요. 어느 부분에서는 저거 쉬워, 알 수 있어, 저거 별거 아니야 라고 생각할 수도 있지만 막상 파고드시면 되게 어려운 부분이 많아요. 그런 부분 연우가 계속 얘기하는 거, 그죠? 지진도 앞으로 그것도 되게 큰 저기로 다가올 것 같다. 먼저도 얘기했지만 제가 조심스러워서 그 부분에서는 많은 얘기를 하지 않았어요. 그것도 벌써 몇 년 저기죠. 어디선가 일어나고 있다면 우리도 일어날 수 있다라는 생각. 그런 부분에서 많은 생각을 하게 됩니다. 필요한 부분, 그죠? 되게 재해로 올 수도 있고 어느 부분에서 되게 뭐하게 올 수도 있는 부분, 그런 부분을 생각하는 부분이죠. 앞으로 제가 연우가 얘기하지만 앞으로 저번에도 얘기했어요. 앞으로 더 뜨거워질 것이다. 더워질 것이다. 올해 덥다, 내년에 더 더울 수도 있고요.
어떤 부분에서 그렇게 오지 않을까라는 생각을 하면서 이 부분을 진짜 만들어야 되겠어. 저 연우가 한번 집에 한번 해보려고 해요. 일부러 어떤 부분으로 부분적으로 한번 해보려고 합니다. 그러면 답이 금방 나온다라는 생각이 들어요. 그래서 그 부분에서는 열과 차단성에 대해서는 그렇게 그거는 조금씩 이렇게 하면서 얘기하지 않을까라는 생각이 듭니다. 모든 거에서 지금 우리한테 벌어지는 일이 제 쪽이 많아요. 점점 더 그런 일이 있지 않을까라는 생각이 듭니다. 어느 부분에서 대비를 한다. 그래, 저희가 집을 졌어요. 그러면은 흔들림이 조금 있으면 어르르 하면 안 되잖아요. 그죠? 버텨주는 그런 힘, 그게 무엇인지 한번 좀 생각해보고 해야 될 것 같습니다. 연우 같은 경우는 소음도 마찬가지. 어느 부분에서 어떤 방식으로 해서 보면 이렇게 일시적으로 얘기하면 평탄도 맞추는 거에 대해서 되게 막 예민하게 이거 수평을 어떻게 자동적으로 맞춰지는 부분이 있거든요. 그 부분은 염두 안 해도 되는데 너무 그죠? 그 부분에 몇 미리 차이 나는데 어만큼 차이 나는데 이거 되죠? 그렇게 만들어야 되는 거 아닌가요? 그런 부분을 얘기하는 부분이죠. 하지만 받아들이질 않습니다. 이거 안 돼. 무슨 뭔 소리 하고 있어. 그럼 다시 후가공 한 다음에 해야 되면 그 인력이 어떻게 돼. 그걸 어떻게 해. 막 이렇게 말씀하시는데 아니에요. 뭔가를 할 때는 걔는 자동적으로 안치되면서 위에서 맞춰지는 부분, 그 부분은 가능. 자연적으로 모든 게 되는 부분. 생각을 하고 하지 않을까요? 무엇을 만들 때는. 그죠? 저도 얘기하지만 색칠 부분에서 저쪽에 있네요. 색깔도 마찬가지예요. 뭔가 넣으려고 할 때 노란 거 넣으려고 하는 부분, 빨간 거, 파란 거 이런 거 넣으려고 하는 부분에서도 그 부분에 얘는 노란 거는 노란색인 거예요. 그죠? 근데 걔를 조금은 바꿀 수 있어요. 무엇을 첨부하냐, 무엇을 넣느냐에 따라서 그 부분, 그런 방식이 있지 않을까요? 연우는 그렇게 생각합니다. 모든 거에서. 하지만 보면 그냥 실질적으로 보면 이 부분은 그냥 이거야 돼 이거야 라는 얘기를 하는데 그렇지 않을 때가 많다. 그거는 다르게 조금 바꿔서 만드는 부분 분명히 있을 수 있다라는 생각이 듭니다. 오늘 또 연우가 또 이 더위야 이렇게 아주 재밌게 지내면서 또 하루를 또 열심히 또 일을 해야 될 것 같습니다. 다들 휴가 가셨는데 저희는 다 휴가가 없어요. 되게 열심히 하고 있습니다. 모든 게 이렇게 잘 됐으면 좋겠습니다. 모든 분들이 다 잘 되셔야지요. 좀 어렵고 힘들다고 많이들 말씀하시잖아요. 다 버텨내시고 잘 하리라 열심히 화이팅 하면서 다 버텨냈으면 좋겠습니다. 연우도 버텨낼 겁니다. 그럼 그죠? 이 더위 지금도요 땀이 막 줄줄줄 흘러요. 근데도 연우도 오늘 또 하루 종일 땀을 흘리면서 야 더위 이거야 버티 이 정도야 뭐 막 그렇게 이렇게 저기를 하면서 야 연우야 이 정도는 버틸 수 있잖아 그러면서 또 열심히 한번 해보겠습니다. 여러분들도 시원한 덥잖아요. 물을 많이 드시라고 합니다. 왜냐하면 식혀서 내보내고 뭐하고 하면서 체감 온도가 되게 높다고 그래요. 항상 건강 조심하시고요. 모두가 건강 잃으면 아무것도 없다라는 생각을 하고 연우도 열심히 하고 있습니다. 건강 챙기면서 물 한 번 먹을 거 2번 먹으면서 보내고 있습니다. 여러분들도 항상 건강 챙기십시오. 휴가 이렇게 가신 분들은 아주 재밌게 즐겁게 보내시고요. 오늘 또 연우가 이만 또 방송을 마칠 겁니다. 내일 또 여러분하고 이렇게 많이 봐주시고 했으면 좋겠어요. 하지만 연우가 이렇게 수다 떠는 것도 참 좋은 부분 아닌가라는 생각을 하기도 합니다. 항상 이렇게 건강 챙기시고요. 오늘도 이만 연우는 층간소음에 대해서는 댓글 링크에 보면 나가 있어요. 언제든 문의 주시고요. 오늘도 행복한 하루, 즐거운 하루 되시기 바라겠습니다. 오늘은 또 연우가 이만 물러가겠습니다. 내일 또 아침에 또 뵈어요.
연우는 이만 물러가겠습니다. 항상 감사하고 고맙습니다. 모든 분들 행복한 하루 되시기 바라겠습니다. 연우는 이만 물러가겠습니다. 감사합니다.